สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กลับมาพบมาพ้อกันมื้อนี้เจ๊ตาก็จะวางแนวทางลาวพัฒนาค่ะ ลาวพัฒนาเป็นของวันที่ 6 วันจันทร์เนาะ นี่จะเป็นประวัติของ อ.ปอยเปตค่ะ วันที่ 3 ที่ผ่านมา ของ อ.ปอยเปต ของเพิ่นเข้าไปวิ่งรูด เพิ่นกะตัวเดียวเนาะค่ะ วิ่งรูดตัวเดียว 654 แล้วก็ 86 วิ่งรูดของเพิ่นเข้าเทิงบนเทิงล่างเด้อค่ะพี่น้อง ของ อ.ปอยเปต ของเพิ่นก็ถือว่าเดินดีอยู่ค่ะ เอฟซีมีไผตามสายวิ่งสายรูดของ อ.ปอยเปตบ่ค่ะ ได้บ่น้อ หมานบ่น้อ ถ้าได้ก็คอมเมนต์มาแหน่เด้อ ดีใจนำค่ะ ดีใจนำของ อ.ปอยเปต เพิ่นเข้าวิ่งรูดทั้งบนทั้งล่างเนาะค่ะ เข้าไป 6 ถ้าโชคดีกันก็ดีใจด้วยค่ะ ดีใจด้วยเนาะ อ.ปอยเปต แนวทางใหม่มาแล้วค่ะ ไปลุ้นต่อวันที่ 6 เนาะ ลุ้นต่อกันไปใหม่ ไผยังบ่ทันได้ก็มาลุ้นต่อกันเด้อค่ะ กับ อ.ปอยเปต แนวทางใหม่ของเพิ่นให้มาน้อยๆ แคนๆ เน้นๆ พี่น้อง เบิ้ลก็บ่มี สามตัวก็บ่มีงวดนี้ ของ อ.ปอยเปต พิจารณาเบิ่ง ไปลุ้นกันต่อวิ่งรูด เตรียมแคปหน้าจอไว้ถ้าไปลุ้น วิ่งรูดค่ะ เพิ่นให้มาสี่ตัวเดียว เด่นหมดเด้อค่ะนี่ บ่มีวงกลม สี่ตัว สี่หางค่ะ สี่คู่เนาะ 47 41 49 42 เน้นๆ พี่น้อง ไปกลับก็จะเป็นแปดหางเนาะ ของ อ.ปอยเปต อ้าว เอฟซีว่าจั่งใด มักกะเตรียมแคปหน้าจอค่ะ แคปหน้าจอนี่ ขีดเส้นใต้นี่เด่นหมดเด้อ สี่หางนี่พี่น้อง นี่ เพิ่นบ่ได้ว่าวงกลมมา เจ๊ตาก็ขีดให้เลยนี่ เพิ่นบ่ได้วงกลมมา เอาเด่นทั้งสี่หางนั่นล่ะ น้อยๆ หนึ่งดอกเนาะ บ่มีฮอดอันสามตัวพี่น้อง สามตัวไม่มี แล้วก็เบิ้ลก็บ่มี เอาแคนๆ นี่ละ สี่หางนี่ละพี่น้อง จัดเอา ชอบก็จัด ขัดก็ผ่าน มักก็แคปหน้าจอค่ะ ไปต่อกับ อ.ปอยเปต เนาะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ อ.ปอยเปต ผู้ใจดี กราบขอบคุณหลายๆ ค่ะ ใจดี อ.ปอยเปต มาไปตามต่อค่ะ เป็นของไผ ต่อไปเป็นของใคร แคปหน้าจอค่ะ แคปหน้าจอ แคปหน้าจอแล้วไปต่อ แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งของเพิ่นก็เข้าไปทั้งบนทั้งล่างเนาะค่ะ อันวิ่งรูด 46 นี่เนาะ วิ่งรูดของเพิ่นก็เข้าไปอยู่ค่ะ วันที่ 3 ที่ผ่านมาเนาะ 654 กับ 68 4 บน 6 ล่างค่ะ วิ่งรูดของเพิ่นจับมือกันมา แต่สองตัวบ่เข้าเนาะ สองตัวมาหนึ่งตัว จับคู่บ่เข้า ไปใหม่ไปต่อค่ะ ไปต่อลุ้นกันใหม่วันจันทร์ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดเพิ่นให้มา 2 กับ 1 ค่ะ 2 กับ 1 สองตัวสี่หาง 28 29 12 13 ค่ะ เบิ้ลจะมี 22 11 สามตัวสามหาง สามตัวสามหาง 213 129 221 ค่ะ วิ่งรูดเด่น 2 รอง 1 ค่ะ สองตัวสองหางเพิ่นเน้นให้ 28 กับ 12 ค่ะ สามตัวหนึ่งหาง แนวทางพ่อเก่งเน้น 221 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับแนวทางพ่อเก่ง กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ มาไปต่อเป็นของผู้ใด เป็นของใคร ไปต่อ ดาดาพารวย คนสวยในช่องมาแล้วค่ะ เข้าไป ดาดาก็เดินดีอยู่ค่ะ จับคู่บ่ถืก จับคู่บ่เข้าเนาะ อันมาสองตัวบ่เข้า แต่เพิ่นก็ถือว่าเดินดี เพิ่นก็บ่หลุดค่ะ บ่หลุด เข้าคือเก่า มา 65486 ที่ 3 ที่ผ่านมา เพิ่นก็เข้าไปวิ่งรูดอยู่ 4 เนาะค่ะ ก็เข้าไปอยู่ มา ถือว่าเดินอยู่ค่ะ ก็เดินดีอยู่ อันสายวิ่งสายรูด วิ่งรูดของดาดา ดาดาพารวยคนสวยในช่องของเพิ่นก็เดินดีอยู่เด้อค่ะ เอฟซีมีไผได้ไผตามนำเพิ่นบ่ มีไผตามบ่ พิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ แนวทางใหม่ของเพิ่นมาแล้ว แนวทางใหม่ แนวทางใหม่ของดาดาพารวยค่ะ คนสวยในช่อง เอามาตามต่อ ดาดาพารวยค่ะ วันที่ 6 ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 2 กับ 3 สองหางเหมือนเดิม กลับให้พร้อมเรียบร้อย 23 32 13 31 สามตัวนี่หนึ่งหางค่ะ 123 สี่ตัวค่ะ สี่ตัวหนึ่งหาง 012 แล้วก็ 3 วิ่งรูดเด่นท่อกันค่ะ 2 กับ 3 สองตัวสองหาง 23 13 ค่ะ เด่น แล้วก็นี่สามตัว 123 เนาะค่ะ สี่ตัวค่ะ สี่ตัว สี่ตัวพิจารณาจับตามองพี่น้อง ของดาดาพารวยคนสวยในช่อง จับตามองหนึ่งหาง สี่ตัว 01 แล้วก็ 23 แคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพารวย กราบขอบบุญขอบคุณดาดาพารวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ที่ให้แนวทางมา กราบขอบพระคุณเป็นอย่างสูงค่ะ ดาดาคนสวยในช่อง คนสวยผู้ใจดีเนาะค่ะ มีน้ำใจ ไปต่อค่ะ ไปต่อ ไปต่อ ซองสุวรรณค่ะ ซองสุวรรณค่ะ หลุดไปวันที่ 3 เนาะ ก็บ่เป็นหยังค่ะ 65486 ไปเขียน 84 อีกละเจ๊ตา ผิดอีกละเจ๊ตา 6 ค่ะ 86 เนาะค่ะ กราบขออภัย 86 ล่าง หลุด บ่เข้าสองตัว หนึ่งตัวไม่เดิน สองตัวไม่มา เจ๊ตาเป็นกำลังใจให้ ซองสุวรรณคือเก่าค่ะ เป็นกำลังใจให้ บ่เป็นหยังเนาะ แนวทางก็เป็นเพียงแนวทางเนาะค่ะ เอามาไปต่อ ให้กำลังแรงใจกันคือเก่าค่ะ กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาพิจารณาใหม่ค่ะ แนวทางใหม่ของซองสุวรรณ วิ่งรูดค่ะ เพิ่นให้มา 9 กับ 1 สองตัวสี่หาง 95 97 15 17 ค่ะ เบิ้ล 99 11 สามตัวสามหาง 915 991 917 เด่น 1 ค่ะ รองที่ 9 วิ่งรูด รอง 9 เด่น 1 สองตัวนี่สองหางค่ะ เพิ่นเน้นให้ 15 กับ 17 ค่ะ สามตัวสองหาง เน้นที่ 915 917 ซองสุวรรณค่ะ ลาวพัฒนา กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เด้อค่ะ แนวทางมาวางทางช่อง แล้วก็เอฟซีเนาะค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณ แคปหน้าจอ แล้วไปต่อเป็นของลุงทรงค่ะ ลุงทรงวันที่ 3 ที่ผ่านมา ของลุงทรง เพิ่นก็เข้าสองตัวมาหนึ่งตัวเนาะค่ะ ของลุงทรงสองตัวมาหนึ่งตัว 65486 เข้าไป 6 วิ่งรูดบนล่าง เข้าทั้งบนทั้งล่างเนาะ 6 พี่น้อง ของลุงทรง เอฟซีลุงทรงเป็นจั่งใดแน่ค่ะ มีไผวิ่งไผตามไผรูดนำลุงทรงบ่ คันได้ก็ดีใจนำเนาะค่ะ 6 เพิ่นเข้าทั้งบนทั้งล่างเนาะ เป็นกำลังใจให้กันคือเก่าค่ะ แนวทางใหม่เพิ่นก็ให้เจ๊ตามาแล้ว ให้เจ๊ตามาแล้วค่ะ สองตัวมาหนึ่งตัวก็ถือว่าบ่หลุดเนาะค่ะ ก็เดินอยู่ค่ะ แนวทางของลุงทรงก็ถือว่าเดินดีอยู่ กราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอา ไผบ่ทันได้ทันตามก็มาค่ะ วันที่ 6 นี่ มาไปลาวพัฒนา แนวทางใหม่กับลุงทรงค่ะ ตามกันต่อเนาะ วิ่งรูดบนล่างค่ะ ลุงทรงให้มา 9 กับ 2 สองตัวสี่หาง 94 98 24 28 กันค่ะ ลุงทรงกัน 54 กับ 64 ค่ะ สองหาง สามตัวในสี่หางค่ะ 594 598 524 528 ค่ะ ของลุงทรง แคปหน้าจอค่ะ ไผจะไปต่อ วิ่งรูดทอกันค่ะ เด่น 9 2 นี่ก็เด่นเท่ากันค่ะ สี่หาง สองตัว สองตัวสี่หางวงกลมให้หมด เด่นทอกันค่ะ เด่นทอกัน 94 98 24 28 เนาะค่ะ แล้วก็นี่ก็พิจารณาเอาค่ะ ของลุงทรงงามอยู่เด้เนาะพี่น้อง เลขสามตัวเพิ่น แนวทางของเพิ่นงาม งามอยู่ เลขแนวทางเพิ่นงามอยู่ของลุงทรง ชอบก็จัด ขัดก็ผ่านค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอมีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ